އިންސާނާގެ އަޖަލު ކުޑަތަންވުމުން އޭނާގެ ފުރާނަ ހިއްޕެވުމަށްޓަކާ މަރު ހިއްޕަވުމާ ޙަވާލު ކުރައްވާފައިވާ މަލާއިކަތާ ފޮނުއްވާ. މަރަން ޙާޟިރުވެފައިވާ މީހާގެ ޙާލާ ބެހޭގޮތުން މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، فلولا إذا بلغت الحلقوم وأنتم حينئذ تنظرون ونحن أقرب إليه منكم ولكن لا تبصرون. މާނައީ، ފަހެ މަރުވުމުގެ ވަގުތުގާ ކަރާ ހަމަޔަށް ފުރާނަ އައިސް ނޭވާ ހޮޅިޔަށް އެޅިއްޖެ ހިނދޭ. އަދި އެހިނދު ތިޔަބައިމީހުން ބަލަބަލާ ތިބެމުވެ. އަދި ތިޔަބައިމީހުންނަށްވުރެ އެމީހާޔާ، އެބަހީ މަރުވާ މީހާޔާ ގާތްކަން ބޮޑީ ތިމަން ރަސްކަލާނގެ. އެހެނެއްކަމަކު ތިޔަބައިމީހުންނަކަށް ނުފެނެތެ. މި އާޔަތުގާ ބަޔާން ކުރައްވާފާ ވަނީ، ފުރާނަ އައިސް ނޭވާ ހޮޅިޔަށް އެޅިފާވާ މީހާގެ ޙާލަތު. ފުރާނަ ހިއްޕެވުމަށް ޙާޟިރުވެ ހުންނަވާ މަލާއިކަތާ އޭނާގެ ވަށާގެންވާ މީހުންނަކަށް ނުފެންނާނެ. ނަމަވެސް އޭނާޔަށް ކުރިމަތިވަމުންދާ މަރުގެ ވޭނުގެ އަސަރުތައް އެބައިމީހުންނަށް ފެންނާނެ. ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މަރަން ޙާޟިރުވެފާވާ ކޮންމެ އިންސާނަކަށްވެސް މަރުގެ ވޭނާ ކުރިމަތިލާން ޖެހޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وجاءت سكرة الموت بالحق ذلك ما كنت منه تحيد. މާނައީ، އަދި މަރުވުމުގެ ވޭން ޙައްޤު ގޮތުގާ އަންނަ ހުއްޓޭ. އެއީ ތިބާ އެޔަށް ފިލަން އުޅޭ ކަމުގާވީ މަރޭ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވޭނާ ކުރިމަތިލެއްވި. ސަލާމާ ޞަލަވާތްލެއްވި ކައު ސާހިބާ މި ދުނިޔެ ދޫކުރެއްވި އާލާސްކަންފުޅުގާ އެކަލޭގެފާނުގެ އަރިހުގާ ބެހެއްޓިފާވާ ކޫޒުގެ ތެރެއަށް އަތްޕުޅު ލައްވާ ފެންފޮދު ނަންގަވާ އެކަލޭގެފާނުގެ މޫނުފުޅުގާ ފެން ފުއްސަވަމުން ޙަދީޘް ކުރެއްވި. لا إله إلا الله إن للموت سكرات. މާނައީ، މާތް ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަމަށްވެވޭ އެހެން އިލާހަކު ނުވޭ، ހަމަކަށަވަރުން މަރަކީ ވޭން ދެނެވި ކަމެއް.